야 진짜 좀 감회가 남다르긴 하네요. 곧 있으면 네 자릿수에 들어가요. 올해 안에 일수로만 찾아 네 자릿수에 들어가. 진짜 11월 20 며칠에 네 자릿수래. 초심 발언 유나님이 방송을 켜준 게 900일 기념 혜택 아니지? 야 그게 혜택이냐고. 어이없어 진짜. 방송 1000일이라고 하니까 진짜 베테랑 방송인 게 실감나요? 안 되겠다. 그 방제 앞에다가 신입이라고 붙여놔야겠다. 신입 유입 환영. 아이 양심 없어. 양심 없어. 옛날부터 버렸어.